เลี้ยงยังกูไอ้ดำนังใจน่ะใส่หูได้ไงก่อนหนึ่งลงไปจับปูเวอ่ะน่ะใส่กงตะดังนูเต้เนาะลูกสมานะจำงี้นะเต้ลูกจะจำจ้ะบ้านะก้มยืนจานจับปานจัดกาเพียง现在办正事，你还在那玩，出去！嗯嗯、老大，苏斯雷，老帮人。มาตอนเปรีลามันพระเพียมยมหายไอ้นักตำหนิเนาะเขาเตียดหายก็มรบลังเกตเวไอ้ก็แต่เป็นเรื่องยืงคนเพียบล้อมันอ๋อจ้าสหการเรียรีปัดเลยพ่อครูธนาเด็กมีวอสมีครูธนานั่นเองเกียรติจะมาวิ่งพองนั่นเองปับปังปับปังตับเจงจังแม่นเองเอาไว้ได้ลูกศาสตราจารย์ใหญ่นุ่งตับจะอาจช่วยจะเมตนำบ้านแม่นเองเกย์ตับจะอาจมันสาบจิตนำน้องฟูรับปับปับบ้านแม่นตีเกย์มันกลัวปรับโกนต่อจิกาปนาหายคริสตัลมีอาจบรรสาบเจียดปื้อขนมขลุ่นบอปามันก็ปนตายลิซาโกนเงินกายปะปังโกนกลมเตตามารอคริสตัลนุ่งอ้อยต้อนนะเฮ็ดเอ้ตามยังวิธีเซนจิตตีปัดตีปะปาทำใหญ่มังลิซาตามันจังไอ้กองตามรกรบบ่อนุเตะปลุกวิกรุษนะจำปวกกอนนะก็มันคลาดเตะก็มันบอกบังอกาณาได้อาเชียบาลูกปานุเตะลิซาป้าป้าลิซาป้าสบายจัดคลังนะหายก็โยปิสนาในจะบอกกอนได้บ้านจรังฉน้ำก็ลองบ่อนนี่ป่าสร้างอำเภอบาปกรรมจรังนะนี่คือจีเรื่องบาปกรรมเราบอกป่าเตะป่าป่าสมยัยเตะตัวอย่างนากระได้ก่อนประจำเราคือสตาร์เมียนุอ้อยบานป่าป่าตกจัดเยอะลิซาสลับโรจีปรุมลิขัด
สลายตะเลวีติจ้าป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 ้าชมยัยติดตาป้าป้าสมรักจ้ากิจการต่างอ้อมนี้ตกไอ้คนจัดการบานหายนะป้าป้าสมรักเต้ลิซาป้าป้าต้องควักก่อนไอ้ก่อนจะจัดการมองก่อนลิซาไหนนะลิซาในขนมประตูกระปงรองจามลงลิซาบองระบบครั้งบองเติบมาปีนะดังทักยังเมียนกาจำไม่ได้ติអត់ទេបងហាត់ក្បាច់គុណតាយ៉ាងម៉េចបងខំនឹងខ្ញុំមែនទេអត់ទេអត់ទេកុំខំធ្វើអីបងកាន់ឆាប់ទៅអញ្ជើញលោកសាស្ត្រាចារ្យលេងមកនេះព្រាមមកបានតួខ្ញុំតាបងប្អូនទាំងអស់គ្នាបងប្អូនទាំងអស់គ្នាពិតជាមានសំណាងល្អណាស់នេះជាលើកទី1ហើយដែលយើងនាំបងប្អូនទាំងអស់គ្នាមកកាន់ប្រទេសដែលធំបំផុតនៅក្នុងពិភពលោកយើងនេះទីនេះមិនមែនជាកន្លែងអន់ថយណាស់ណាទេតែអ្នកទាំងអស់គ្នាដឹងទេនេះគឺជាទីលានប្រយុទ្ធរបស់មនទីនេះជាកន្លែងស្អីខ្ញុំទើបនឹងមកជាលើកទី1ខ្ញុំមិនដឹងថានេះជាកន្លែងស្អីទេសូមជួយមកតាមខ្ញុំសូមជួយសូមជួយសូមជួយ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 អញ្ជើញបានជួយបាទឆាប់ឡើងឆាប់ឡើងណាប្រយ័ត្នតែប្រយ័ត្នតិចប្រយ័ត្នរអិលណាប្រយ័ត្នសូមជួយឲ្យស្រួលបួលរកកន្លែងជួយស្រួលបួលទៅសូមជួយសូមជួយហើយចាក់ប្រមាណត្រូវការចាក់ប្រមាណសូមជួយចាក់ទៅលោកអធិការជាតិឥឡូវយើងមិនមែនជាប៉ូលីសទេទីនេះក៏មិនមែនជាកន្លែងកាន់កាប់របស់យើងដែរហើយមកលោកខ្ញុំប៉ះប៉ាមកតែតែតែនេះនេះក្រុមខ្ញុំក៏បានខ្ញុំបាត់បានហ៎មានការឲ្យបាត់កបោបហ៎ហ្នឹងបាត់បាត់បាត់កបោបាត់កបោខ្ញុំក៏បាត់ដែរអត់អីខ្ញុំរៀនណាសំទោសសំទោសកបោខ្ញុំកបោខ្ញុំខ្ញុំបាត់កបោឲ្យឈប់កបោកបោខ្ញុំសំទោសបងប្អូនទាំងអស់រីករាយទេទីទីកន្លែងជួយមនតែតែមានការជួយចបោបន្តិចបន្តួចអញ្ចឹងហើយតែអ្នកទាំងអស់គ្នាសូមចិត្តចុះមានខ្ញុំនៅទីនេះបាច់ខាត់គ្មានកបោអ្នកណាបាត់តទៅទៀតទេអេអូយមានហើយអុយកបោខ្ញុំទៅណាផងណែហ៎ឲ្យលឿនទៀងឈប់សិនលោកអរការលើកឲ្យខ្ញុំណែលើកឲ្យណែណែណែអុយឯងចង់ធ្វើអីហ៎ហេមិនគេយកផងគេយកមើលឈប់សិនឈប់ឈប់ឈប់សិនWe'll be right back.
หารติการเจ้าหน้าที่แล้วก็จังรัฐอีกสักเจ้ามีตัวรัฐอีกนะขย่มไม้ตะบานเลยมาส้มเจ้าเจ้ลิซ่าสื่อสไลสื่อสไลมาส้มเจ้ากุ้ยลูกศาสตราจารย์ลือขย่มเจ้าลูกมาลึกนี้คือจังดังพิสพิบงือระบาดลูกปากขย่มนี่จังดังเป็นเรื่องไหวกะខ្ញុំចង់ដឹងថាជំងឺបាក់ខ្ញុំពិបាកព្យាបាលណាមែនទេលីសានាងដឹងអស់ហើយប្រភេទជំងឺនេះគឺគ្មានកត់ត្រាក្នុងតារាងទេនោះបានសេចក្តីថាកាលពីមុនមិនដែលមានជំងឺបែបនេះទេវិទ្យាសាស្ត្រក៏មិនអាចបកស្រាយបានដែរទោះជាអាចបកស្រាយបានក៏ដោយសារអ្នកវិទ្យាសាស្ត្រគេយល់ទៅតាមគំនិតរបស់ខ្លួនជំងឺរបស់លោកប៉ានាងគឺប្រភេទជំងឺនេះហើយជនជាតិចិនយើងគេថាជំងឺស្នេហាក៏អាចចាត់ទុកជាមន្តអាគមបានដែរណាយ៉ាងម៉េចនោះបានសេចក្តីថាអាចតែរកដុំថ្មគ្រីស្តាល់មាសបានអាចព្យាបាលជំងឺរបស់លោកប៉ាខ្ញុំបានមែនទេមែនហើយថ្មគ្រីស្តាល់នោះមានធម្មពលអាកំបាំងពិសេសមួយមានតែធម្មពលវាទេទើបអាចព្យាបាលជំងឺលោកប៉ារបស់នាងបានល្អខ្ញុំសម្រេចចិត្តទៅយកដុំថ្មគ្រីស្តាល់នោះឲ្យផ្ទាល់តែបានបាននាងសម្រេចចិត្តអញ្ចឹងហើយល្អខ្ញុំជួយនាងអញ្ចឹងប្រសើរណាបើសិនមានលោកដែលមានបបិសោតច្រើនព្រមទាំងមានអ្នកជំនាញស្រាវជ្រាវពូកែជួយខ្ញុំអញ្ចឹងជំងឺរបស់លោកប៉ាខ្ញុំប្រកបជាអាចព្យាបាលបានឆាប់រហ័សម្យ៉ាងទៀតរឿងនេះខ្ញុំមិនចង់ឲ្យគេដឹងច្រើនពេកទេនាងទុកចិត្តចុះខ្ញុំនិងលោកពីទ័ររៀបចំកិច្ចការទាំងអស់នេះរួចហើយនឹងឲ្យដំណឹងដល់នាងម្យ៉ាងទៀតសូមបីតកូនស្រីរបស់ខ្ញុំឈ្មោះយ៉ងសែលក៏ខ្ញុំមិនប្រាប់ដែរខ្ញុំបានមើលរបាយការណ៍នេះហើយរឿងមនុស្សលោកពិតជានឹកស្មានមិនដល់តើសោះកាលនោះពិតជាអញ្ចឹងមែនទេខ្ញុំជឿនាងហើយតែយើងមានការសោកស្ដាយចំពោះអធិការលៀងបើសិនជាលោកលៀងមិនទាន់ពលីទេខ្ញុំដឹងថារឿងនេះប្រកាសជាមិនកើតឡើងតែលោកលៀងក៏ជាប៉ូលីសល្អម្នាក់ដែរមែនហើយនាងកុំយល់ច្រឡំខ្ញុំឲ្យសោះខ្ញុំចង់និយាយថានាងសហការជាមួយនឹងជឿលៀងច្រើនឆ្នាំមកហើយកិច្ចការដោះស្រាយបានល្អសម្បើមណាស់អរគុណលោកសរសើរខ្ញុំបានហើយឥឡូវយើងនិយាយពីការពិតវិញនាងចង់យ៉ាងម៉េចខ្ញុំយល់ថាកុំអាចធ្វើផ្ដេសផ្ដាស់ផែនការរបស់ខ្ញុំត្រូវស្រាវជ្រាវរកផុសតាងគេឲ្យឃើញសិននៅពេលដែលរកឃើញហើយនោះយើងសម្រេចជាក្រោយណាលោកបាននាងរៀបចំផែនការរួចទៅហើយខ្ញុំក៏មិនចង់រំខាននាងដែរនាងធ្វើតាមផែនការរបស់នាងទៅចុះចា៎បញ្ហាពលិកម្មរបស់លោកអធិការលៀងនាងកាត់ចិត្តខ្លះទៅទទួលបញ្ជាអ្នកនាងអ្នកនាងអូសួស្តីណែឯងបាយជាមួយគេទៀតហើយមិនបាយគ្នាទេគឺខ្ញុំប្រកបមុខរបស់ចាស់របស់ខ្ញុំឲ្យតែមានចោលខ្ញុំតែងតែចាប់ចោលជានិច្ចណាឯងក្រំដើមមែនអរគុណណែឯងមកទីនេះធ្វើអីចាំបងណាចាំខ្ញុំធ្វើអីណាខ្ញុំយកចិត្តទុកដាក់នឹងបងមិនបានទេអីណាខ្ញុំចង់ឲ្យបងសុបាយចិត្តតើចង់ឲ្យខ្ញុំសុបាយចិត្តទេឯងតាមស្រឡាញ់ខ្ញុំទេដឹងគួរឲ្យអស់សំណើចណាស់ណាអ្នកស្រីហ៎មិនក៏អ្នកស្រីមិនឆ្លោះកញ្ចក់មើលខ្លួនអ្នកស្រីពេលនេះមើលអីអ្នកស្រីមើលមើលអ្នកស្រីមិនដូចជាស្រីត្រង់ណាតើសោះជាងាយយកហ៊ានឆាក់អផ្សែងជាមួយនឹងខ្ញុំគ្រាន់តែនិយាយលេងសើចទេអាម៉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 ាអូនស្រីអូផងផងផងអត់ដៃទេតែយើងរំហើយយើងនាំអូនទៅញ៉ាំបាយរួយកាយនឹងមានអីល្អមើលទៅបាត់មនុស្សប្រៀបដូចជាកាយអញ្ចឹងពេលដែលស្លាប់ទៅគ្មានសល់អ្វីឡើយវាប្រៀបដូចជាកាយដែលគ្មានអ្វីនៅក្នុងនោះអញ្ចឹងនឹងជាទស្សនៈអ្វីជាធម៌ឬមួយជាសង្គមវិជ្ជាបងនិយាយទៅមើល
จิตเจสนะฆ่าชีวิตระบำมนุษย์โลกจังจำขยมจะมาเรียบบอลติดจบอ่ะแล้วการนี้มีสราติดหายบ้านสิกได้ถ่าบอลเตยจับประดานตาจิตไม่หลังวิ้งหายนี่หายบอลเตยติดกระดับยังดวงจัดไอ้หายออกคนได้ดวงจัดขยมมันแมนดวงจัดเต้ขยมกรามตันดียีปีเจสนะระบำขยมจ้าไอ้ยีเจริญแมนมาเลือกกายล้านับไปเจสนะระบำยืนต้มเชยไอ้ตกจัดจอกยังประคับยี่ซองสักจุนลูกอติการลิ้นล้อขยมความตรอบองออกคนจูนปอไอ้ไอ้มีสกปรกเพียบหรอแน่ไอ้ความตรอกยมตามมีหน้าความตรอไอ้ยังช่วยขี้เนตัวเองตัวมาไอ้จังยี่ปีหน้าบองอดดังเต้ยองแซ่เลยตามแมนเต้คลายมักยมแม่ตามยังดังไอ้ช่วยช่วยกิจการเงินจันนะแต่เกมันจังไอ้เพื่อจะอธิการปลิ้นเต้กรุ๊กคลายไอ้เมียนกรุ๊กหนักนะแมนเต้ตามประกาศไงนี่ก็หล่อได้มาจะมวยนักบอลมาแล้วแมนจังแต่ใส่ตัวมาต้องทำมวยต้องทำมาแต่ตอนไหนมาตกใจนั่นนี่นี่ฮ่าฮ่ามาหน่อยไอ้ยังไงระบองเนี่ยนุ๊กโดนกี่มันตกหมกหมดไอ้ระบองตัวละฟ้องมาได้เลยตัวขยมให้จังเงี้ยพวกอ๋อไม่เคยชิ่งกับลูกแมนพวกเกดจะเจอไปช้างตอนใส่ยาตอนปัจจิสะอาดนะเอาใจกูซ้อมปลาพองจะดังระบองยังไม่ไหวเนี่ยป้ามันไหวก็ยังไหวบอกจัดการมันนะช้างไอ้ขยมตามกรอยยาดขยมมันจะไหวเนี่ยเต้เขียมไม่ไปเนี่ยนะไปเกยอย่างนี้ให้ทางออนไปเกยเขียมไปมันอุ่นตาขยมก็จองไปจังจังไอ้ไปจ้อจังเขียมไปนะยังไม่ร้อมไหมแม่ไหนนอกเนรำใจจับพายมาทาจับพายยนอกเนี่ยตลอดตะเวนเต้ขมิ้นไหนกลัวไอ้สบายจอดเตะมองทอมเวียก็ขมิ้นไอ้อาจารย์นะมองทอมเกศตาจีมนุษย์ลอบตะเตะนั่นทำไหมมนุษย์ลอบตะเตะนะต่อยิงตะเวนជាទៀតហើយមែនហើយត្រាជ្រួអរិយធម៌ចំនួនចាស់បុរាណអញ្ចឹងពីតើគេប្រកាសចិត្តទៅជាមួយប៉ាលោកប៉ាពេលណាទៅត្រឡប់មកវិញមិនហ៊ានសន្និដ្ឋានទេដល់ពេលនោះចាំប៉ាទូរស័ព្ទឲ្យកូនណាកុំភ្លេចទូរស័ព្ទឲ្យកូនម៉ាត់ណាម៉ាត់ហ្នឹងเขียนประกาศบอกนี่ลุ้นทลายประมาณเฮ้ยไม่กระปูไอมายืนยาวสมามาแล้วจังโตมายืนไประบองแต่ข้าน่าจำยิ่งนี่ตัดนายชอบสันย่อมาเมื่อ
มาออกกันมาลูกเหลียวថ្ងៃស្អែកខ្ញុំនឹងមិត្តរបស់ខ្ញុំមានការរវល់បន្តិចពេលដែលញ៉ាំបាយរួចហើយខ្ញុំត្រឡប់មកវិញភ្លាមទៅទៀតតូនតំលែងទៀតហើយបាទបាទពីតើកិច្ចការអ្វីក៏ដោយល្មមល្មមបានហើយកុំឲ្យជ្រុលជ្រួសបើមិនអញ្ចឹងនឹងមានគ្រោះថ្នាក់ដល់ខ្លួនណាខ្ញុំយល់ហើយខ្ញុំសម្រេចចិត្តថាចប់កិច្ចការលើកនេះខ្ញុំនឹងដកដៃភ្លាមអញ្ចឹងប្រសើរណាស់តែឯងត្រូវប្រយ័ត្នប្រយែងបន្តិចឬទេបាទខ្ញុំដឹងលោកនេះណែតំណែងលើកនេះល្អសម្បើមណាអាកាពើវាបានបញ្ចុះថ្លៃបន្តិចហើយហើយគេឲ្យខ្ញុំយកមកជូនលោកនេះបាទមានតែប៉ុណ្ណឹងទេមានតែប៉ុណ្ណឹងទេអាកាពើឲ្យមកឯស្មារតីលងងហ៎មកលោកឯងមិនជឿឲ្យខ្ញុំធ្វើយ៉ាងម៉េចទៅនេះឈប់សិនលបងអាយតិលបងអាយតិកុំធ្វើបាបខ្ញុំលបងអាយតិកុំធ្វើបាបខ្ញុំថ្ងៃក្រោយខ្ញុំមិនហ៊ានទៀតទេលបងអាយតិជួយមកទៅដែរពីតើឯងមករកខ្ញុំមានកាយឯងនិយាយទៅមើលតើជិះមានកាលោកស្តេវិនលោកគួរកត់គូដល់ខ្ញុំខ្លះផងទៅវត្ថុបុរាណត្រូវឯងយកទៅអស់ហើយតែក្រំដីនេះសាររបស់ល្អច្រើនណាស់ដែលលោកត្រូវការតែបើគ្មានលុយមិនអាចនិយាយគ្នាបាននោះទេណាលោកប្រាក់យើងមិនខ្វះទេលោកមានលទ្ធភាពមកយកប្រាក់នេះទេខ្ញុំមកលើកនេះគឺដើម្បីសុំស្តេវិនប្រគល់ប្រាក់ដែលសាសល់កាលពីលើកមុនឲ្យខ្ញុំគ្រប់ចំនួនស្ដាយណាស់ថោបការអស់ទាំងនោះត្រូវប៉ូលីសដកហូតអស់ហើយនេះជាកិច្ចការរបស់ពលលោកប្រកបមុខរបរនេះត្រូវតែបន្ថយបន្តិចវាមិនមែនជាកិច្ចការងាយៗនោះទេតាមយើងយល់យើងទាំងអស់គ្នាពេលនេះក៏ព្រោះតែប្រាក់ហេតុនេះហើយប្រាក់ត្រូវតែចែកគ្នាចាយយើងមិនមែននិយាយពីរឿងសហការគ្នាទេឡោះបើលោកចង់សហការគ្នាប្រាក់កាលពីលើកមុនចាយឲ្យខ្ញុំពាក់កណ្ដាលមកសិនមករួចហើយចាំនិយាយគ្នាតរទៀតប្រាក់យើងប្រកាសជាចាយឲ្យទៅលោកអត់បញ្ហាទេតែលោកកុំប្រាប់អ្នកណាឲ្យគេដឹងណារឿងនេះវាសាច់ទៅលោកពីតើឯងដូចជាជ្រុលពេកហើយឯងធ្វើឲ្យយើងអស់សង្ឃឹមសម្បើមខ្លាំងណាស់កុំព្រះផ្ដាស់ណាខ្ញុំអាចធ្វើលោកចំណេញប្រាក់រត់ច្រើនកុំយូរសំលោកនាយយើងចង់ទៅព្រមសិនតាមរកថ្មគ្រីស្តាល់មាសឯងចង់ឲ្យយើងដោះលែងឯងហ៎យើងអាចសហការគ្នាតទៅទៀតបាទសហការចង់ឃើញចង លោកកឡាប់មកវិញហើយលោកប្រហែលជាអស់កម្លាំងហើយមែនទេពូនឹងគឺសូមជួយអង្គុយទៅខ្ញុំច្បាច់ខ្នងជូនលោកណាសូមទោសលោកមករកអ្នកណាគេមករកលោករកខ្ញុំ
ยังเตรียมการทมอคริสตัลบีลูกจังจังไม่จังจังจะไปเรียนดังแม่นอนกี่ดึกแม่นะบ้องก็ชื่อละตึกบ้องแม่นะมีการไอ้นั้นนะลูกปลาบ้องอ่อนนั่งเต้นลูกปลาขย่มไหมก็อัดนั่งเต้ปิดแม่นะมีการจำบัดเต้อัดไอ้เต้บ้องจังยิงเลี้ยงจมูกถึงคอนเป็นนี่นะมีการสั่นเต้มีได้ละอ๋อจังย่อมตุ่มแหลกตูดสับให้นะย่อมแซ่ย่อมนะโอเคเข็มเดียวสักไหมสับตัวเราเคยกีสับจานทานอาหารมวยเจียจนตัวจัดสมกันน้องมวยเจียจนบอร์ตีมาวิกรองฮ่องกงสมุทรพิจารณาเรียกเป็นสับหาภายนี้บ้างโอเคมายืนบนใจย้ายต่อมาเชียร์ใส่บ้านนายมันไปกลัวซ้อมเต้นอันนี้ซ้อมตลกโลกโดยจีมันโยชิขยมซ้อมขยมจีมันดูกลัวซ้อมคลังนั่นนะไอ้นังตายปิดดาเลงบ้านอะไรใจร้ายบ้านซึ่งจะบ้านมันโยชิดาเลงเต้ขยมเลียเยอะมันโยชิดาเลงจมูกไอ้เต้ยังจังเลงจมูกนังไอ้นั่งนะยังยังมีการจำปัดนะยังชุบเลงให้มีการไอ้ทั้งแต่ไอ้มีสกอร์มนุ่มเหมือนเนี้ยเกย์ชิมอปิเตอร์มาปีฮ่องกงนู่นสิก็เกย์ชีจมือการระบาดโรคปลายองแซลตาเกย์ประพฤติไว้คอร์เตอร์เนาะอัพมีคอร์เตอร์เกย์สับปัดตาหายการปิดปรกไม้เกย์รอบเคยสะสมเนื้อไอชินีสมดีเนาะเจ้าลูกสัตว์ประจ่าไอ้ส่วนยื่นตายื่นส่วนหน้าเต้ยังดังตะปันดังเต้ไอ้ดังอะไรครับอัดดังไอ้จิตเต้ลูกสัตว์ประจ่าบานตะรอขยมได้แต่ขยมอันเอฟเจ้าเกย์ตรอไอ้ทัวไอ้อดดังเต้เนื้อเพดักยมตามมาโดนกอดวิ่งกอดซับตะกอดมันคลุนตายมาดองเต้ไอ้เมียนตุลซับตะซัวยองเซลเต้นี่จีปัญหาตัวคลุนบอมมันตะซัวขยมโดยจีซัวจำลอยในตัวนุ๊กเต้แต่ไอ้เมียนซัวยองเซลเต้อดซัวเต้แต่เนียงอันยี่มันปัดเต้ไอ้มันซัวเนื้อทัวไม่เนียงคลายปรับไอ้เต้
ยอะโดยจิตชงอนะตั้งเนียมจิตโกนเพราะไอ้เพื่อโดยจิตมินกระไดคลาหันซะไอ้จะแต่ไปชอบมุกจิตโปกาปดมันตรายกิจเวตีไอ้มันซ้ำจิตโกนเพราะตอดแต่ซะสายยิงพอจังปูวิ่งจริงนะปูวิ่งปูวิ่งมีหนุ่มนักฟังนะไอ้เหมือนดังไงนะจังบองเตอร์ไปชมมุกจะปูกาปะนะมาดอนนี่ยมจะมือบองไอ้จังอายุเพื่อยังนะจังอายุเหมือนเนี้ยตบตัวสมุยปูวิ่งจังแมนตะมองอะไรยมขมิ้นตูนจีเต้จังยมมันจัดการเลยไอ้จังรวยคล้วนนะก็ได้จะสอบไอ้ซะนายยื่นปากไอ้จะเจ้านะยื่นไม่ข้ามมันเอาในพวกวิจิตรข้ามจะมือเจ้าอ๋อแล้วเนี่ยนะบองจีเลี้ยงเป็นไงปีเตอร์ตะกี้สำหรับปัดห้องยังลูกปากยังมันไอ้เต้บองอดดังเต้ไม่ก็บองมันดังปลุกบอลกวาดมันคืนซ้อมมันบ้านจริงจังลูกปลาระบอลอ้นมันระบอลมันน้องตายยิงอันบานจูบเนื้อเต้ไปเดบองตามระกอดสลับตะระกอดมันคืนบองเบียนน้ำนังไอ้เจ็ดเต้อัดเต้ลิซ่าตะคนเป็นหายยิงมันตอนบ้านน้ำนังปีลูกเลี้ยวตอนละซักกลางปีวิธีตุลาซับตามเป็นวิธีไอ้เซนตีวิธีเซนตีเลยขิมโยละឆ្លើយភ្លាមណាយើងប្រាប់មានតែចោះយើងឲ្យលោកប៉ាមានតែចាត់ការរឿងរបស់យើងតែឥឡូវបាត់ដំណឹងគាត់ទៅហើយយើងស្មានថានាងដឹងហេតុនេះហើយបានជាអញ្ជើញនាងមកសួរឲ្យដឹងនឹងណាខ្ញុំកំពុងតាមរកគាត់ដែរនាងដឹងថាគាត់នៅណាទីខ្ញុំមិនដឹងទេអញ្ចឹងរកគាត់យ៉ាងម៉េចទៅសង្សារខ្ញុំនៅទីនោះដែរអូការពិតគឺអញ្ចឹងទេល្អបើមានដំណឹងល្អសូមនាងផ្ដល់ដំណឹងឲ្យខ្ញុំផងណាមិញបងប្អូនយើងខ្វះការគួសមចំពោះនាងសូមនាងអភ័យទោសផងចុះជូនគេទៅវិញទៅHop! Hop! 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 Hop
องกรไม่กล้ายิงเนื้อบ้านก็ได้ไปได้ไปให้จำยิงเนืตุจัดเจ้าบ้องนั่งในตรายอติกาโอจัดมนุษย์ตามเราหลบป่าเอาในตะคืนน่ะบ้องเมียนตัวในตีเจียไว้พวกบ้องรักกวนอยู่นะฮายน่ะแต่มันเคยตีดไอ้ย่ามันแม่นจะกลางเย่เต้ยืนตรายทั่วตามฉบับตุ่มล็อบตรำตรายเติบบ้านมันบักเต้มันบักกันกูต่อตะเทียบเต้เอาแต่นั้นเอาหมอบเวงเพลียมองแหล่งในขยำตาต้องระวังจำตามบ้องในเย่สั้นตามบ้านด้วยก็มันบ้านเอาไอ้จ้องแต่เราครูไอ้เอาไอ้จ้องมาหมาจ้องเต้เต้ไม่จะมาตราบองเปิดเฮ้ยกลมฝืนจังคลาไปตราบองเลยยิ่งนะแม่ไปย้ายไม่ครูนะมันกลายสิบองไอ้มันจะจับตาเป็นยังไงตราบองเลยยิ่งสั้นนายบัดสั้นเชียวไอ้นั่นตะเต้บองโชว์ทั่วไปเลยให้บองจีเนียนอนพลอยทั่วตกตาเลยจะพวงมกเก้บองเตอร์ปรังอย่างเงี้ยมคือปลุกแต่ไว้คือปลุกแต่เอาไอ้เพลย์ให้กาไปมดบอลโฟยเชียบไปลิเอาไอ้จำเถอะปนังหายเอาไอ้มันเป็นจัดเทียดเลยยงแซงเอาเมื่อจ้องสบายเชิงนี่จีสบายเชิงหรือบอลได้เต็งสำรับแต่บอลแล้วไปทุบเลี้ยเอาแต่ให้บอลคอมปะเบียร์หดบอลปะคือบอลสังคมถาบอลหนังเปียเบียร์จะเรียกหดตลับตัวเองเต้จำตัวตัวดำนังปีนสไลโอเตียนជាដំណឹងរបស់ស្រីនោះបាទខ្ញុំអញ្ជើញបន្ទប់ក្នុងស្ថានភាពដូចជាគ្មានការប្រយុទ្ធគ្នាគ្រាន់តែជ្រួតច្បាប់បន្តិចប៉ុន្តែភីធើនិងកណ្ដុលស្រាប់ក្នុងពេលតែមួយមិនមែនជារឿងធម្មតានោះទេមានអីមិនធម្មតាមួយជាអ្នករកវត្ថុបុរាណមួយជាអ្នកលក់របស់ចោលមានអីតាក់ទងនឹងគ្នាទៅតែពីធើជាជំនួយការរបស់លោកសាស្ត្រាចារ្យលីមិនប៉ិតទេប៉ាខ្ញុំមិនអាចធ្វើកិច្ចការនឹងទេខ្ញុំកំពុងស្រាវជ្រាវណាពីធើមិនអាចក្បត់នឹងលោកប៉ាខ្ញុំទេនៅឲ្យខ្ញុំសិនទៅខ្ញុំចង់ដឹងថាគេនៅកន្លែងណាខ្លះបើសិនជាមានដំណឹងអីខ្ញុំនឹងជម្រាបនាងជាមុនខ្ញុំអរគុណណាអ្នកស្រីមិនអីទេណែយប់ជ្រៅណាស់ហើយខ្ញុំលាទៅវិញហើយណាពួកឯងទាំងពីរសប្បាយអស់ចិត្តចុះណាណែខ្ញុំជូនពរអ្នកទាំងពីរឲ្យបានជួបជុំគ្នាស្រឡាញ់គ្នានោះអាវសានបាយបាយបងនិយាយថាម៉េចបងប្រយ័ត្នណាស្រីរបៀបប្រុស
ดใดทำไม่นึ่งตามแต่ขยมเยอะรู้ดังในเลือแผ่นตีนี้คือจะรู้เทวดากาเปียทมอคริสตัลมีอะไรไอ้คันนี้คือจะแผ่นตีได้โกดังระบายยืงแต่เติร์ตมาบางจังลูกบ้านจะได้ชาตักขยมรักทมอคริสตัลมีเคยหายทมอนุ่นเลยนะได้เต้ในพนมสันสานเจอเลี้ยงไอ้กับพลิกนะพนมสินซ้ำเจอดับบอลหามควอดมันไอ้ไอ้โจ๊บเอฟดักบานตีปู่ไอ้กับเอฟดายซ้อมดับบานตีบอกไอ้กับตั้งใจคลางเฟยยื่นก้อนมันดังทารุษาตราจ้าคนจะล้างตะลือพนมสินซ้ำนู้หรือมวยก่ออดเต้หายยื่นก้อนประกอบเจอมันเตยนะก็จะยังนะปู่ไอ้กับเตยตีนู้ไอ้ซ้อไอ้เลื่อนเมียนดับดังไอ้แต่หายเข้มดังกบซ้อมดังไก่กาดบอกเข้มเซ็งยึดจำกัดเนี่ยจะกล้าชอบตีนิดไว้นี่เลือกเข้มกับปงเยอะจะมวยโลกเต้โลกสับบานเต้ไม่ก็มันเยอะเข้มเชียบไปลิ้นนะอ๋อการปัดเชียบไปลิ้นเต้เข้มสมานแต่เดียงกึ่งแน่แน่โลกจองยังทำไม่หนึ่งนี่ไอ้เจ้ากูซ้อมเพื่อจะนั่นๆก็มาไว้เพื่อมุกเตะระบอกย่อมกับปฏิโลกเตะนั่นเดียวระบอกย่อมจ้องจูบนี่แน่แน่แน่รู้เกินนั่นจริงนะยืนเพื่อไม่ดังเต้ลูกปานนี้มันตกไปอันเนียงตีขมิ้นตอนแต่ซะเนียงกูแต่ดังทาก็บำน้องได้ยืงเมาตีนนี้สมเนียงกับเธอเอาเข้มออกสังคมใหม่ซะนี่นี่มันแม่นจะดับบอลการกับดับบอลเนียงด้วยนะไอ้ยี่ทำไมจำไหมจังไว้ขี้เนี่ยนี่ตามเข้มยุ่งพวกลูกกูแต่จะหักการดังยืงภาษาจีนไอ้เลยเข้มยัยจะมวยเนียงน้องเนียมจะไปเลยมาสั่นจีบพวกไอ้เห็นเธอประเดี๋ยวนะยืงหนึ่งจับปุ๋ยตึงอ๋อยืงเลี้ยสันไหมสไลม์มันนู้กิชมวยได้เต๋อกิชมวยลิตาแมนเต้บอกไอ้แมนดังไอ้สไลนู้กิชนะเชื่อมไอ้เต๋อเต้นปัดแม่ไหมบาเกมันชนะเกก็มันมาตีนี่ได้ยื่นเตาประหยัดประหยายขยำโปรยบารอมปีละปากขยำคลังนะก็บารอมไอ้อะไรยื่นมีดำนังคลาคลาหายตาเลี้ยงตกจัดจ้อพวกยื่นตามเรากอดไอ้จ้อแต่คืนนี่อาฟันจะทานนี้จะตามไปไหนจอดแล้วเนาะแล้วเนาะบาดเอาคนใครบองจองเรากินนั่งไอ้จะมือจ่อจ้ามาแพลนบองมาเป็นอะไรGod!
ก็รถยังไม่มันกวาดเยอะไงกวาดไงผมจุกจุกบ้านที่มันร้อนไฟเบียดเยอะโยนเนี่ยต่อมอดเลยน่าจะยังตาแทนเตี้ยตาแทนเตี้ยกำไว้กำไว้ที่ต้องคืบสมบ้ามามันจ้างไอ้เกวไปเจ๊ฉับในยายกับปัดเพียมเต้นเพียมอัดดังเฮ้ยเพียมอัดดังไอ้เด้ไอ้ดังใส่ยายดังเต้นบาดมันนุ๊กได้ไอ้ยายกับไปเลือกบัตรรถไต่นะบัตรหายรถบัตรรถหายไอ้ไปรถไต่นะเพียมอัดดังเต้อัดดังไหมไอ้ปัดจะอัดดังแน่เนี่ยคราวมาคราวเพียมบ้านเก็บดังอากงกระดาษเธอเกี่ยสำหรับบัตรหายกงกระดาษเนี่ยน่าสำหรับคือเลือกเซเว่นจะเนี่ยสำหรับสเตปันไหนสเตปันเจ้าหน้าเต้ยังไงก่อนจะสเตปันนู้นเจ้าหน้าเต้เขี่ยมฉลายก็ไว้เขี่ยมมันฉลายก็ไว้ไอ้เขี่ยมไอ้ยังไงประเดี๋ยวยืนนั่งสำหรับไอ้เจ้าไงเจ้าเชี่ยมนุษย์ได้ชุบใบเกตเตอร์ปนังบานเฮ้ยนะมาอ๋อรอในซอฟต์ที่สลักได้ไทยยอมมาสลักจังไทยยอมตกได้ยินชุบประเดี๋ยวได้นะประเดี๋ยวทำไมกล้าอัดเรียนเยอะกล้าฉลองเพลียนแล้วอัดมันอวกกระพีเธอร์เมียนไอ้แจตอนนังกี้สเตปันนังพีเธอร์แจตอนเคลียอยู่นะฮะหากมีหายจะเกย์สำนักประหารมาไปใจเคลียมันมากเรื่องบัตรกำนังระบบปานเมียงนุมุ่นนังกร้อยกงแต่ดังติเมียงกำปรยบรมเฟอไอ้มุ่นนังกร้อยกงแต่ระบบปากยำเคยเตมันเตยองเซ่เนียนโตเจ็ดจ๊อกยำสหกาจมวยเลยเตยอยู่ฮะเกย์ประกอบจะช่วยนังเนียงเกี่ยมันขั้นมันตรำตาปนังยังปรับไอ้หน่าหายกลมเทือไว้ข้อฉบับไอ้สอบในใจตัวจะจ่อกายกาข้อฉบับขย่มมันทั่วจะได้การจังไอ้ติดตามเราไอ้กระซาเซ่บนจมูกหนึ่งยืนแต่ไม่ก็ระหักข้างมาแล้วแต่เพลียมาแล้วนะจ้ำมาเพลิดจ้ำมาเพลิดไปทั่วไอ้กินบ้านจะเลี้ยงจะเลี้ยงจึงแห่ไอ้เหม็นนั่งตะแกะตองใส่ๆนักแม่นตมองYeah!
เซเว่นนายนะเขี่ยมอัดนังเน่แล้วก็ยังไม่เต้นตามรถเซเว่นตามทวายไอ้ปจิตทลายพมมันเห็นบาปกรรมจะบุยยิงพ่องไอ้จังงอมหนักตื้อไอ้บาลุกดังการปจิตหายยืนในยิ่งมีแต่มาดองเต้ยยืนปราบไอ้หายกันไล่นี่เจอกันไล่กันกับระบายยืนไอ้เจนน่ะฉลาดเพลียมาฉลาดเพลียมก็มาบอกทายยืนจินน่ะชาปรับยืนมาลุกสาตราจานเลยนะชาปรับเลยตายยืนมาเนี่ยจะกวนตรีระบบอากันจากนกพ่องนะนายก็มีเจี๊ยบอัดประยาวจะซะบาสันจิมันนอนเลยลูกสัตราจาเต้กลมทายยืนฝากการกูซ้ำยืนจิบลีนะเนี่ยเทียบขยมชบทัวจิบลีอยู่อ่ะឯងដឹងរឿងរបស់យើងច្រើនពេកហើយឥឡូវកុំនិយាយច្រើនពេលណាទើបលោកឡើងលើភ្នំហើយចង់ដឹងពីរឿងនេះណាស់មែនទេអញ្ចឹងស្រាច់តែលើលទ្ធភាពឯងតិចចុះណាก็มีนายออกจากสิไม่ก้อนมาเลยอาลัดไอ้นักไม่ซะแต่ทวายได้จอมจิบกายแบนล้างหมดยังไงไปได้กรอนมาแม่นYeah.
ไอ้ปราเมนไม่ก็มันจะปราพวกบางคราพ้องพวกกีเมนคณีจราญอย่างนี้ไอ้จังปีไอ้ชนะเก็บบานได้ไอ้จังแต่รอสลับเมนตีคณีจราญน้อมแต่ใบสมัยบางอาลปูนุตีไอ้เหลือใบสมัยบางอาลปูได้ตีไอ้หนี้ยัยแต่เมื่อยังไม่ได้เมียนไปที่ไว้เซ็งกราวไปจัดการบ้านไหนชุบดอกเนี่ยตายเมียนกาไอ้ยัยเนี่ยตายบ้านไหนบ้านไหนบ้านไหนยืนแต่สมฉบับจัดการของเรื่องนี้ใจมาดองต่อยืนតែជាងាយនោះដឹងរឿងរបស់យើងថ្ងៃក្រោយប្រកាសជាមិនស្រួលទេតែយ៉ាងណាសម្រាប់វិចារអត់ទៅបានអ្នកស្រីអត់ឃើញពួកវាទេបាទតើពិនិត្យមើលតើមានដំណឹងអីទៀតទេបាទបាទសួស្តីបងធំធាតុអាកាសថ្ងៃនេះចំជាល្អមែនតែនមែនណៃធាតុអាកាសទីនេះល្អមែនទីនេះជាស្រុករបស់គេឯងគួរត្រឡប់ទៅវិញទៅឯងទាំងពីរដឹងខ្លួនថាកំពុងធ្វើអីទីពួកខ្ញុំចង់ឡើងទៅលើភ្នំការពិតមិនទាន់ដឹងនៅឡើយមិនត្រឹមតែបថយគ្រោះថ្នាក់ទេពួកឯងធ្វើយ៉ាងនេះខុសនឹងច្បាប់ទៀតផងណាទោះយ៉ាងណាក៏ដោយយើងត្រូវទៅទៅអ្នកបងអូហ៎ខ្ញុំធ្វើនេះក៏ព្រោះតែពុករបស់នាងដែរហេតុនេះហើយត្រូវតែចូលទៅពិនិត្យមើលសិនទៅលើកនេះចាំទុកថាយើងផ្សំព្រេងខ្ញុំនិយាយទៅឥឡូវនេះមិនចេះតែចុះពួកឯងពិចារណាឲ្យមែនទែនឥឡូវយើងត្រឡប់ទៅវិញសូមច្បាប់ថាលើរួចហើយសម្រាប់ជាក្រោយណាចាំតោះទៅទៀតបានទេនាងកុំឆេវឆាវពីបើសិនជាពួកឯងនៅតែរឹងរូសទៀតខ្ញុំនឹងចាប់ពួកឯងទៅពីជាមុនគេខ្ញុំសូមអរសូមអរសូមនិយាយច្រើនអូថ្ងៃនេះយើងជួបគ្នាចែកដំល្អណាស់បើមិនយល់ស្អប់ទេនាំគ្នាទៅដើរលេងតែម្ដងទៅណែគីលៀងគេស្ដាប់បានអ្វីដែលយើងកំពុងតែនិយាយទេឬមើលក៏គេថ្លង់តិចដឹងអោះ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 ល្អបើពួកឯងចង់ទៅស្រេចតែពួកឯងទៅចុះខ្ញុំរវល់ណាស់លាសិនហើយណាអូចំណឹកឃើញហើយថ្ងៃនេះជាថ្ងៃទំនេរល្អណាស់នេះគឺមកពីឯងម្ដងនេះវិវរធំហើយមើលអីទៀតទៅចុះអីចេះអីនាំគ្នាឡើងទៅThank you.
ดามาปรักทายกูแต่สำรานใจเตยนี่กำลังใส่ซ้ำนะนี่กำปลาเราไปจะซ้ำยองเซ่ฮอดเลยฮอดเลยเนี่ยต้องออกนี่อ่อนฮอนจำนายขยมขยมฮอนขยมแต่สำรานแม่นายสำรานมาแพร่สันเตยยังไม่เจอเอาเกี่ยสมระสันจ้อเนี่ยเราคนนี้สมระสันจ้อตัดน้องคนนี้สมระหรเลื่องใต้อะไรเด chưa là ngôn khăn á nhưng mà đang thả bon thế
นขั้นอ่ะปดเชียบีบาแม่ประหยัดมันเต thêm sân tay cùng chung anh ngọc chất bằng tay tay chúng ta tìm được mớ sự kiệp bạc này lúc xa ra cha lý trời con trai được bọc tê vân chỉ đẹp tâm lắm chúng ta bạn nhìn bật con chết làm đời xa cửa lưu dân hai chúng ta cùng tờ ấy phải chắc trời cửa lưu dân nơi thêm thích bà này nghiên ca ấy trên trực ra chăm dịch này tiên นี่จะสมบัติบารอดยืงแต่เนื้อไอ้ต้มฉบับนะแม่แม่ชาวประเทศชาวบ้านจ้าฮ่าฮ่าจ้าฮ่าจ้าฮู้ฮู้ขึ้นต่อฮ่าจ้าฮ่าOh, my God.
ไปจับเงินมาคืนแล้วเอาตะปูมาเจียมเจียมให้ผมด้วยจับเงินนี่ฉับรถเอาฉับนะเอาฉับนะฉับรถเพื่อนไปรถไปไปต่อสำหรับผู้เบียร์ฉับตามเพื่อนมันไอ้ตีไงไม่ก็ไอ้มาหยุดมันเลยไอ้ยังจะตามเพลย์ไม่ประกอบจะมีนครูถนัดนะฮะแต่ไงในละอ่อนแดงตามีนคอยคาตรองนานที่เรื่องนี้อาเจ้ามาเสียด้วยทั่วขยมมีระบบใดขยมไปจัดการดูดับตัวใหม่ขยมจัดการเลยขณะนี้要紧急事务กูทมานมาเยอะเพลียมากฮะยะฮะฮะเฮ้ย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 ฮะยะฮะยะฮะยะฮะฮะยะฮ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 ะ
ช่วยบอกพี่ยมพองท่านมาช้ามาประหยัดเรื่องมันจับตรมนังนี่เรื่องมันจับตรมนังไอ้น้องเธอตะเบงเนี่ยใครดังคลุนคอไปเรื่องไอ้นี่เกี่ยวกับพ่อบักเกตินมีไอ้เต้ยืนใจเต้นนอกในตะพักกาแฟนะยังไม่นี่ไอ้ฟ้าเกตได้สระมีไอ้เต้ยน้องเกตตะเบงเลยบอลบัดเพียอลิงได้